버닝 타임이 이렇게 하면 되게 길어지고요. 자, 불을 자세히 보시면은 불이 가까이 보아봐. 자, 빨간 불은 없고 아유. 위에서 아유, 불이 떠다닙니다. 떠다녀. 그리고 불 색깔이 파랗습니다. 자, 파랗다는 이유는 거의 완전 연소에 가깝다는 뜻입니다. 빨간데? 제대로 만들어진 거라니까 이거. 안 파래? 뻘게. 근데 불은 춤춘다. 야, 멋있다 멋있다. 켜져라. 끝나서 가자. 붙어라. 너무 아유, 지에 붙었네. 침튀. 야, 붙었어. 안녕하세요, 슬림농원입니다. 자, 제가요 아주 멋진 화목난로 플러스 펠렛난로를 만들고 있는데요. 자, 오늘은 두 번째 날입니다. 자, 오늘 무슨 작업을 할 거냐면은 여기에다가 불보기 창도 딱 달고요. 또 상판을 여기다가 조립을 할 겁니다. 자, 이게 어떻게 된 거냐면 여기는 펠렛 연석이고 여기는 화목지 입구고 불이 이쪽으로 쭉 가게 됩니다. 쫙 가게 돼서 이쪽 올라와서 이쪽으로 와서 올라가서 다시 저쪽으로 빠져나가게 됩니다. 자, 여기에 열기 지열판도 설치를 할 거고요. 또 벽돌로 또 싸가지고 벽난로니까 옆으로 열이 가지 않게 또 작업을 마무리를 해보고 또 다리도 만들고 해서 오늘 완성을 한번 시켜보겠습니다. 자기야, 이거 불고기 창 여기서 딱 이렇게 불이 나가면은 멋있을 것 같지? 응. 좋아. 그치? 자, 한번 그러면 만들자 이거. 자, 지금요 이 매열 유리를 자리를 잡았습니다. 자, 여기가 예열 2.0기 예열 박스고 불이 이렇게 쫙 여기서 타 들어오면서 이렇게 올 겁니다. 그러면 제일 잘 보일 것 같은 자리에다가 유리를 딱 간격을 자로 재갖고 맞췄고요. 일단 매직으로 한번 구워줍니다. 자, 일단 여기가 이제 딱 유리 크기. 자, 이게 유리 크기입니다. 유리 크기. 자, 지금 이제 유리를 고정하기 위해서 구멍을 뚫어서 이제 볼트를 받고 있는데요. 자, 방법은요. 자, 이렇게 두 개를, 여기가 이제 아래쪽입니다. 여기 이걸 나로 딱 세우면 여기 아래쪽이잖아요. 아래쪽은 일단 두 개를 해줘야 이게 까딱까딱 하지가 않고요. 자, 여기 아래 두 개, 여기 측면에 하나 딱 이 선을 걷어도요 잘 안 맞을 수가 있어요. 그러니까 유리를 구멍 뚫고 볼트에다가 다 딱 밀착을 시킨 상태에서 다시 한번 매직으로 한번 고져 봅니다. 야, 여기 딱 맞아. 딱 맞고 또 여기도 위에도 다시 한번 매직으로 그어줍니다. 자, 그어줬고요. 자, 이번에는 일단 이거로 유리를 빼고 구멍을 뚫는데요. 자, 일단 구멍을 뚫을 때는 드릴날 뭐 얇은 것도 좋지만 요거 피스 같은 걸 이용을 해서 유리가 요 매직으로 딱 걷으니까 요 까만 선 안쪽에가 유리가 딱 닿는 자리입니다. 그러니까 이 선에다가 바짝 붙이면 안 되고 약간 떨켜서 또 여기도 조금 벗어나게 가운데다가 얘랑 가운데 맞아? 됐어. 이 육각 피스로 해도 되는데 처음부터 밀리니까 이것 들고 저것 들고 탭 내고. 그렇지, 탭도 내줘야지. 탭을 내주고 자, 지금은 조립하는 게 아니고 딱 확인만 해놓은 거라 다는 안 하겠는데 미리 하나 말씀드리면은요. 자, 여기 유리 된 데는요 요런 조그만 와셔 있잖아요. 제일 조그만 거 그거 갖다가 한 이게 한 1mm도 안 될 것 같은데 여기에다가
유리 위에다 하나 받칩니다. 자, 그리고 이 아이 볼트거든요. 조그만 거. 요걸 갖다가 하나 끼고 와셔를 갖다가 같이 대줍니다. 같이. 자, 그러면은 여기에 삥 둘러가지고 와셔를 바닥에 대주기 때문에 유리가 조금씩 떠요. 1mm 정도씩. 그래갖고 에어 커튼, 그러니까 이 틈 사이로다가 쫙 공기가 들어가기 때문에 이 유리가 까마지지가 않는 겁니다. 그냥 여기다가 와셔를 대지 않고 그냥 딱 밀착시키면요 유리 새까매져요. 덜 까매지지. 새까매집니다. 덜 까매지지 이거 하면. 에어컨. 아예 안 까마지는 건 아닌데 덜 까마집니다. 조금. 상판이 들어갈 자리를 또 표시를 해서 이것도 빵 꺼내야 돼. 자, 지금요 여기 구멍을 파 왔고요. 자, 여기에 열기 지열판을 하나 놓을 겁니다. 자, 그러면은 열기 지열판 높이, 자, 이렇게 해가지고 열기 지열판이 자리를 만들어줍니다. 자, 그러면은 여기 이 벽돌이 없는 거고요. 자, 이렇게 공기가 이렇게 쭉 올라와서 여기 올라와서 여기서 맴돌면서 이렇게 쭉 갑니다. 자, 그리고 여기 끝에 와서 위로 올라갑니다. 자, 올라와서 이렇게 해서 여기다가 연통을 만들어 줄 겁니다. 자, 그리고 열기 지열판을 벽 쪽에 쫙 붙여가지고 그 안에 용접하기 힘들겠네. 저 안장에 용접하기 힘들어. 뭘? 이거는 지금 벽돌 높이로 해갖고 딱 맞춘 거잖아. 그러면은 가전만 해줘도 돼. 그래? 가전만 해줘도요 상관은 없어요. 왜냐면은 이게 맨 처음에는 공기가 약간 이렇게 새놓을 수도 있어요. 딱 붙여놨어도 약간 뜨는데, 근데 몇 번 사용하다 보면은 그 연기나 뭐 찌꺼기 같은 거 있잖아. 그런 게 거의 다 막으니까 그냥 벽에 딱 밀착만 시키고 가전만 해줘도 충분합니다. 자, 아래 위로 본적 같은 가접을 무조건 태그를 놔서 이 정도면 충분합니다. 그리고 그 다음에 여기 카바, 여기 헐. 이게 늘어난 거야. 눌러서 하면 되겠네. 왔으라. 자, 여기 뒷 후면도 뚜껑을 용접을 했고요. 자, 여기 보시면은 열기 지열판을 고정을 했습니다. 지금요 이제 뒤에 뚜껑을 다 용접을 했고요. 자, 여기 측면에 벽돌을, 이 뒷면으로 벽돌을 하나 쫙 한 겹으로 쌌습니다. 여기에. 그리고 여기 위에 공기가 이렇게 해서 올라오는 쪽에도 이번에는 그냥 두꺼운 걸로 해줄게요. 두꺼운 걸로. 자, 이 정도로 두 개, 세 개가 들어갑니다. 세 개가. 세 개가 들어가는데, 자, 여기 나오는 군형은요, 이 정도밖에 안 돼요. 이만큼. 그리고, 이쪽으로다가 벽 쪽으로다가 열도 안 가고, 또 이제 두꺼운 벽돌을, 이게 남는 게 있어가지고, 간격도 맞아가지고요. 요걸 갖다가 개펴지면은요, 이거는 진짜 되게 오래 갈 겁니다. 근데, 그리고, 자, 이 벽돌이 이탈되는 것을 방지하기 위해서 평철을 갖다 잘라가지고요. 그냥 여기다가만 세워서, 나알로만 자꾸 무거워지네. 자꾸 벽돌 집어넣어. 자, 그러면 벽돌이 절대 안 자빠지겠죠. 여기도 세워서. 자, 그리고 이제 위에 장판은 거의 다 끝났습니다. 뚜껑만 해주면. 오예. 한쪽 뚜껑 끝. 자, 여기는요 2차 공기 흡입구인데요, 초간단하게 만들었습니다. 자, 여기 아까 유리 만들 때 탭을 냈잖아요. 비슷하게 이렇게 해갖고 한쪽에 이렇게
뭐야. 자, 이렇게 해가지고요. 그냥 여기서 2차 공기를 좀 넣어준다 그러면 살짝 이렇게 해주면요, 공기가 들어갔다가 막아주는 조절구입니다. 2차 공기 흡입 조절구. 자, 그리고 상판은 거의 다 상판, 하판, 상판 다 끝났으니까요. 이제 조립을 해야 됩니다. 조립을 해야 되는데 이 하판하고 상판하고 딱 결합을 하면 이쪽 부분에는 공간이 안 나오기 때문에 사상을 먼저 해줘야 됩니다. 저기 페인트를 칠하려면은 최대한 깨끗하게 나오게 하기 위해서 다 갈아줍니다. 하나씩 어우. 자, 벽돌을 딱 놓고요. 연통을 다 들어가게 한 다음에 이제 용접을 하면 끝입니다. 아우, 결합식은 끝이네. 자, 이렇게요. 몸뚱이를 2개를 붙여놓으니까요. 이제 제 힘으로 안 돼요. 그래가지고, 제가 직접 만든 뭐? 호이스트. 보이스. 이거 하려고 얘가 필요해지. 이거 없으면 못해. 자, 이렇게 해서 굴뚝도 다 했고요. 자, 여기는 그냥 굴뚝이 아니라 이거 상판 지지용입니다. 지지용. 연기가 빠져나가는 게 아니고 여기는 율로만 빠져나가는 겁니다. 그래서 여기는 그냥 상부 힘만 저 받침대만 해라고 그냥 살짝 가져버리는 거예요. 야, 다 했어. 이거 거의 다 했어. 끝! 자, 거의 다 됐습니다. 이야. 자. 지금요, 이제 바퀴를 만들고 있는데, 얘는 그냥 백백이 뭐예요? 100mm. 아. 100 관으로 했고요. 자, 회전바퀴, 회전바퀴 4군데를 달고 있습니다. 달고. 자, 그리고 이거는 바퀴를 멋이 없지, 이렇게 하면. 멋없어. 떨어지잖아. 자, 갑오치를 조금이라도 있어 보이게 하려면은 사각형을 박아주는 게 낫겠죠. 네. 자, 이제 바퀴도 다 달았고, 바퀴 다 달고, 이제 사상만 하면 되네. 잘 뚫리네. 발라나! 자기야, 자, 문짝도 이제 다 됐고. 자, 지금 여기는 아주 중요한 부분입니다. 자, 이것도 제가 개발을 했고요. 자, 뭐냐면은, 원래, 펠렛 연소를 난로를 갖다가 점화시키려면은,
연통을 달궈주거나 막 그래야 돼요. 근데 나무를 뗐을 때는 그냥 연기가 자연스럽게 빠지는데 펠렛을 뗐을 때는 연기가 흐름이 연통으로 쫙 빠르게 이동이 돼야 됩니다. 자, 그래서 여기다 구멍을 뚫고 펠렛을 갖다 초기점할 때 사용을 할 건데요. 자, 여기다 구멍을 뚫고 열고 토치를 푹 해주면 뜨거운 공기가 쫙 빠져나가기 때문에 여기서 펠렛을 초기점 하시기에도요 아주 좋습니다. 그만해주면 됩니다. 자, 마지막으로요, 페인트 칠을 하기 전에, 자, 여기 문을 직접 만든 브라켓을 가지고 고정을 하겠습니다. 네. 지금요, 이제, 마지막으로 문을, 이제, 아이 너트를 가지고 여기다가 조여주시면 끝이 납니다. 수고했어! 유리 껴. 그리고 유리 끼고 저기서 테스트를 한번 아니지 여보 페인트 칠해야 된다. 그러네. 잠깐만. 지금요 페인트 칠을 하기 전에 일단 산소로다가 살짝 한번 태워주겠습니다. 찌꺼기 같은 거 이물질. 자, 이쁘게 한번 옷 입혀보자고. 화목난로 했고, 야, 내열 유리만 붙여놔도 자기가 되게 있어 보이지. 펠레트 두 바가지. 일단 두 바가지는 그 싫어. 두 바가지를 넣어주고요. 자, 공기의 흐름을 연통으로다가 유도하기 위해서 이제 연통 탈거나 마찬가지입니다. 자, 그리고 유리 흐름 생기지 말라고 한번 딱 해주고. 아니야, 불 말라서 말리는 거야. 뚜껑을 열고 하나 진짜 꼬였지? 뚜껑을 한장 꺼지지 왜? 봐봐. 꺼진다. 공기가 덜 들어가. 야, 자기야. 나 왜 불러? 나무 잘 타지 않냐? 나무가 타는 거야? 가스가 타는 거지? 가스가 타는 거지. 봐봐. 와, 위에서 불 춤춘다 춤춰 진짜. 그지 여보? 그러네. 화목난로로서는 거의 손색이 없는지 펠렛 난소랜다. 펠렛 난로를 잘못 만들었어. 자, 가까이 와서 한번 봐봐. 야, 불이 꼭대기에서 막 춤을 추지 않아? 그리고 위에서 가스가 쫙 타잖아. 자, 이렇게 하면은 진짜 나무가 진짜 오래 타고 화목난로로서는 아주 기가 막힌데. 자기가 불 좀 켜보셔. 가자. 얼굴 장난 아니다 지금. 아유. 뭐 얼굴이 피골이 상접이네 그냥 아주. 자, 화목난로는요, 고온 연소, 2차 연소를, 공기를 불어넣어서 거의 완전 연소. 꺼졌어? 클라우드 버닝. 자, 그게 거의 부사가 되는데요. 제 펠렛 난로를 갖다가 약간, 구조가 약간 잘못된 것 같아요. 자, 그래가지고, 다시 숨어야 될 것 같고요. 제가 누구냐? 여보. 1번, 한 대만 해는 사람이고, 무서운 사람이지.
폭이 높잖아. 그러니까 무서운 사람. 제가요, 의지하는 한층 더 업그레이드 시켜가지고 보완하고 수정해서 끝까지 진짜 완벽하고 멋있는 진짜 난로를 한번 만들어 보겠습니다. 골병 들어. 자, 이거 펠렛 난로 갖다가 테스트 했냐고요? 잘 안 돼가지고 일단 막아놨고요. 자, 여기 문틈은 약간 공기가 새 들어가서 다시 한번 붙여놨는데요. 자, 요런 거 다 뜯어내고 다시 생각도 좀 잘해고 해가지고요, 아주 진짜 멋있는 난로를 만들어 보도록 하겠습니다. 내일 또 고생해야 돼? 지금 몇 시요? 날로 빨리 끝냈으면 좋겠네. 지금 이거. 몇 시냐고? 몇 시? 지금 10시 넘었어. 오늘 기대를 많이 해주신 분들께는 진심으로 죄송하고요. 다시 보완하고 수정해서 진짜 한층 더 멋진 난로를 만들고 화목난로는 좋네. 성공하도록. 화목난로 그냥 해. 뭐 무슨 펠렛이 얼어 죽을. 펠렛도 한번 했는데 해야 될 거 아니야, 끝장을. 끝장 봐서 뭐 할 건데. 중간에 중간에 포기도 할 줄 알아야 된다고 그랬어, 이장님이. 난 포기 안 해. 저 눈탱이가 밤탱이가 됐죠. 하도 불 앞에 앉아 있어가지고 눈이 뻘게 갖고. 길이 아니면 가지 말랬어. 가무지 못해. 가다가 막혀서 뒤져. 오도 가도 못하고 뒤져 그냥 아주. 안 지죠. 나는 죽어도 해야 돼. 여보, 가자 말랑 집에. 눈탱이 벌써? 밤탱이요. 가자고. 피곤해 죽었어 나중에 하루 종일. 오늘은 2탄. 내일은 3탄이요? 내일 못하면은 모레 글피 못하면 그 글피. 폭탄이요 그냥. 완성된 모습을 보여드리겠습니다. 자, 끝까지 3탄은 못하면 폭탄이라고 그냥. 이렇게 머리가 폭탄되지 그럼. 꼭 완성된 모습을 보여드리겠습니다. 자, 2탄까지만 있고 3탄 없고 4탄 없고 5탄 없고 그냥 완성탄. 세네세. 그렇게 똥구멍에 힘이 없어서 뭔 일을 해먹겠어. 꼽아. 똥구멍부터 힘 빡 줘야지. 그러면 꼽아 다시 한번. 끄기 뭘 자기가 끄고 와. 카메라 들고 있는데. 불 끄라고는 되게 쌌네 그냥. 그러다 쏙 꺼져 이제. 야, 고열 연소 되는 거 봐라. 이렇게 보여줘 그냥. 불을 꼭 꺼야 돼? 자기가 끄고 와 그럼. 끄고 와. 야, 저게 난로지. 아이고. 저게 아이고. 저게. 앉아있지도 못하겠네. 야, 잘 타지? 클라우드 버닝. 야, 버닝 타임 이렇게 하면 되게 길어지고요. 자, 불을 자세히 보시면은 불이 가까이 보아봐. 자, 빨간 불은 없고 위에서 불이 떠다닙니다. 그리고 불 색깔이 파랗습니다. 자, 파랗다는 이유는 거의 완전 연소에 가깝다는 뜻입니다. 빨간데? 제대로 만들어진 거라니까 이거. 안 파래 뻘게. 근데 불은 춤춘다. 야, 멋있다. 켜져라. 끝났어 가자. 붙어라. 너무 아유, 치에 붙었네. 침튀. 야, 붙었어. 야, 날로 잡은 꺼졌네. 아씨, 붙어야 가스야 타라. 오치. 야, 진짜 날로 누가 만들었지? 진짜 기가 막히게 만들었다. 꺼져. 켜졌다. 야, 켜졌어요. 약 올리냐 지금? 왜? 왜 꺼질랑 말랑 했다가 다시 켜지고 그러는겨? 오치. 야, 가만있어 봐. 잠깐만, 내가 이걸 딱 나 보고. 미치겠네. 야, 적당히 보여주고 가자. 열고, 좀만 기다려봐. 힘들어 죽겠는데. 댐퍼를 살짝 열었더니요, 불이 꺼지지 않고, 불이 새파랗게 푸르둥둥이야 그냥. 푸르둥둥 해가지고요, 아주 기가 막히게 타고 있습니다. 야, 이게 바로, 야, 가중 연소라는 거요. 버닝 타임이 오래 간다. 나무 찌끈 갖고 밤새도록 뜯어서 가자. 알았어. 이 뜻이요. 자, 화목난로는 완성을 했는데요. 자, 제가 펠렛 연소기를 다시 한번 보완을 해야 될 것 같아요. 불 켜고 말하면 안 돼. 나 이렇게 껌껌한 거 싫어해. 아이씨.
빨리 켜. 아우, 껌껌해 귀신 나오겠다, 아주. 오늘은요, 벨레 난소, 벨레 난소. 왜 자꾸 난소래? 아우, 힘이 없어갖고, 로까지 안 가고 소로도 돼? 로까지 못 가고, 소까지 난소. 아이씨, 진짜. 정신이 나간겨, 지금. 변태는, 핏속부터 틀리다니까, 그죠, 뭐. 선천적이요. 그치. 자, 펠렛 난로는요, 아직, 연석이 손 봐야 될 것 같고, 이 화목 난로는 거의 된 것 됐습니다. 이 창피하지도 정도면. 않아요? 실패했는데 뭘 그렇게 말이 많아, 그냥 얼른 끝내. 아니, 실패는 성공의 어머니다. 어우, 그 소리 그만해요, 이제. 빨리 가. 맨날 해가지고. 응, 그냥. 자, 다음번에는 진짜 완성된 모습을. 아, 내일 하면 보여드리도록 되지. 하고요. 자, 사람이 쉬어가면. 계속 아, 불 앞에 앉아가지고 불 타는 모습. 왜 얼굴이 이렇게 되나 이건- 저렇게 타나 그걸 지켜보니까요. 얼굴 익었어. 어느 정도 답이 나온 것 같아요. 그래서 다시 얼굴도 빨개. 내일 완성된 모습을 보여드리겠습니다. 아유. 아니, 내일이 아니라 다음 시간에. 나 집에 가서 자야 돼. 나 진짜. 잠이나 오겠어? 아우 몰라. 아우 빨리 집에 갖고 이제. 가자. 끈다. 꺼.